등차 수열의 정의. 등차 수열. 첫째 항에 차례로 일정한 수를 더하여 얻어진 수열. 등차 수열의 공차. 등차 수열이 뒤의 항에서 앞의 항을 뺀 일정한 수. 등차 수열 AN이 공차 D에 대하여 다음과 같은 관계가 있습니다. AN 플러스 1은 AN 더하기 D. 이게 새롭게 나온 게 아니라 등차수열의 정의로부터 바로 이 식을 쓸수 있습니다. 예, 이 글로 된이 말을 식으로 쓰면 다음과 같이 써지는 거죠. 자, 그래서 정리하면 등차수열이라는 것은 각 항에 일정한 수를 더해서 다음 항을 만드는 거고, 거기서 이제 그 일정한 수를 우리가 공차라고 한다. 라는 걸 알아두시면 되겠습니다.